టీత్కి బ్రెయిన్కి సంబంధించిన నర్వ్స్ సిస్టమ్ ఏదైతే ఉందో అది కూడా ప్రాబ్లమ్స్ అనేది పిల్లలకి తలెత్తడం జరుగుతుంది. వెల్కమ్ బ్యాక్ టు ఆటిజం టాలెంట్. ఆటిజం కిడ్స్ కానీ ADHD కిడ్స్లో అంటే అందరి కిడ్స్లో అని కాదు, ఆల్మోస్ట్ కొందరు కిడ్స్లో ఈ పళ్ళు కొరకడం అనే బిహేవియర్ అనేది బాగా చూస్తుంటాము. ఇది అందరిలో వస్తుందా అంటే చెప్పలేము మనం. అంటే కొందరికి ఒకసారి వస్తుంది, కొందరికి ఒకసారి రావచ్చు. ఈ పళ్ళు కొరకడం వల్ల పిల్లల్లో ఎలాంటి ఇబ్బందులు తలెత్తుతాయి అనేది మనం ఒకసారి చూసుకున్నట్లయితే, కొందరు పిల్లలు కామన్గా నిద్రలో పోయినప్పుడు ఈ పళ్ళు కొరుకుతుంటారు. దాన్ని కామన్ అని మనం స్కిప్ చేసినా సరిపోతుంది. ఇదే డే మొత్తం కూడా పిల్లలు పళ్ళు కొరికినట్లయితే చాలా ఇబ్బంది, అంటే ఫ్యూచర్లో చాలా ఇబ్బంది పిల్లలు గురి కావాల్సి వస్తుంది. ఈ విధంగా నివారించాలి. దానికి సంబంధించిన టిప్స్ ఏమైనా ఉన్నాయా అంటే, వల్ల ఏమవుతుందంటే ఆ పళ్ళు అనేటివి అరిగిపోవడం జరుగుతుంది. అరిగిపోవడంతో పాటు పళ్ళు ఊడిపోయిందంటే ఏది నమలడానికి కూడా ఇబ్బంది తలెత్తుతుంది పిల్లల్లో. సాఫ్ట్ ఫుడ్ మాత్రమే వాళ్ళు తీసుకోవడానికి ఇష్టపడతారు. లైక్ ఎట్లా అంటే జ్యూస్ లాంటివి తీసుకోవడానికి ఇష్టపడతారు. అదే కొరికే ఐటమ్స్ ఏవైతే ఉన్నాయో అవి తినడానికి చాలా ఇబ్బంది ఫేస్ చేయాల్సి వస్తుంది. అదేవిధంగా ఈ టీత్కి బ్రెయిన్కి సంబంధించిన నర్వ్స్ సిస్టమ్ ఏదైతే ఉందో అది కూడా ప్రాబ్లమ్స్ అనేది పిల్లలకి తలెత్తడం జరుగుతుంది. ఇవన్నీ దృష్టిలో పెట్టుకొని ఈ పిల్లల్ని ఈ కొరికేదాన్ని ఎంత తొందరగా తగ్గించుకుంటే పిల్లల్లో అంత సేఫ్గా ఉండడం జరుగుతుంది. ఈ విధంగా నివారించాలి అనేది మనం ఇప్పుడు చూసుకున్నట్లయితే, ముందు స్పీచ్ రావాలంటే ఓరోమోటార్ ఎక్సర్సైజ్ అయితే ఏ విధంగా చేస్తామో దీనికి కూడా యాస్టీస్గా ఓరోమోటార్ ఎక్సర్సైజ్ చేయాలి. చూడండి, అంటే ఆలివ్ ఆయిల్ లేకపోతే మీకు ఇంట్లో ఏ ఆయిల్ దొరుకుతుంది అంటే ఆలివ్ ఆయిల్ కానీ కోకోనట్ ఆయిల్ కానీ తీసుకొని బాగా చేతులకి ఈ విధంగా ఆయిల్ చేతిలో పోసుకొని ఈ విధంగానే ఈ చీక్స్ని మొత్తం కూడా మసాజ్ చేయాలి. ఏంటి అంటే ఇది సెన్సరీ ఇష్యూ కూడా కావచ్చు, కాబట్టి ఆ సెన్సరీ ప్రాబ్లం ఏమన్నా ఉందా అనేది అది కూడా తెలుసుకొని తర్వాత ఏం చేయాలంటే ఈ ఓరోమోటర్ ఎక్సర్సైజ్లో ఫస్ట్ ఇదంతా కూడా మసాజ్ చేయాలి. అంటే వెనక్కి బాగా ఆయిల్ అనేది చేతిలో పోసుకొని ఈ మసాజ్ అనేది చేయాలి. ఫింగర్ బ్రష్ తీసుకొని ఏం చేయాలి అంటే ఈ చీక్ ఏదైతే ఉందో ఈ పైన లేపి లోపల చేయిబెట్టి ఈ దవడకు మొత్తం కూడా మసాజ్ చేయాలి. ఇక్కడ సేమ్ యాస్టీస్గా మసాజ్ చేయాలి. అదేవిధంగా ఈ పెదవు కింద పెదవుని కూడా యాస్టీస్గా మసాజ్ చేయాలి. అదేవిధంగా పై పెదవుని కూడా అదేవిధంగా మసాజ్ చేయాలి. ఈ విధంగా చేసినట్లయితే పిల్లలకి బాగా ఎక్సర్సైజ్. అదేవిధంగా టంగ్ని కూడా బాగా ఎక్సర్సైజ్ చేయాలి. అదేవిధంగా ఆయిల్ పెట్టి ఈ చిక్స్ని చేస్తారు కదా, అదేవిధంగా కూడా ఈ విధంగా ఆయిల్ పెట్టేసి ఈ విధంగా రాయి ఇక్కడ ఈ విధంగా చేసినట్లయితే పిల్లలకి మనము కొంతవరకు ఏంటంటే దీన్ని తగ్గించడానికి ఛాన్సెస్ ఉంది. వెచ్చగా వేడి చేసి ఆయిల్ని ఆ ఆయిల్తో కూడా ఏం చేయాలంటే బాగా మసాజ్ చేయాలి. సెన్సేషన్కి ఏమవుతుందంటే ఆ పళ్ళు కొరకడము మెల్లమెల్లగా తగ్గిపోతుంది. సౌండ్ కూడా వాళ్ళు ఇష్టపడి ఇంకా ఎక్కువగా నమ్ముతుంటారు. కాబట్టి ఆ విధంగా నమ్ముతున్నప్పుడు మీరు అప్పుడు పెట్టి పిలవడము లేకపోతే స్టాప్ అని చెప్పడము రిపీట్గా చేస్తుండాలి. ఆ విధంగా చేసినట్లయితేనే దీన్ని ఆల్మోస్ట్ మనం ఈ పళ్ళు కొరకడాన్ని కంట్రోల్ చేయొచ్చు. ముఖ్యంగా ఏం చేయాలి అంటే ఈ స్ట్రెస్, తర్వాత ఎగ్జైట్మెంటు, తర్వాత బాధ ఉండేటట్టు చూసుకోండి. ఎప్పుడు కూడా కిడ్నీ హైపర్ అయ్యే విధంగా మీరు ఎప్పుడు ప్రవర్తించకండి. అదేవిధంగా బాగా ఇరిటేట్ అయ్యే విధంగా కూడా మీరు ప్రవర్తించకండి. ఆ విధంగా చేసినట్లయితే ఇక పళ్ళు కొరికేది అనేది ఎక్కువ అవుతుంది, ఎప్పటికి కూడా తక్కువ కాదు. విధంగా మీరు ఈ ఓరోమోటర్ ఎక్సర్సైజెస్ అనేది చేసి ఆ కిడ్నీకి అనేది ఈ % వరకైనా మీరు ఇంట్లోనే చేంజెస్ తీసుకురావడానికి ఛాన్సెస్. కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి లేటెస్ట్ అప్డేట్ కొరకు ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయండి. దిస్ ఈజ్ CS గౌడ్. చూస్తూనే ఉండండి ఆటిజం టాలెంట్.